আমার বাচ্চা কাটিয়া কই না কই, তাই বাচ্চা তাই হরিয়া, তাই জামাইয়া কাটি দিছইন। তাই জামাইয়া কাটি দিছইন। আমার বয়স 40 দিন। আমরা কিচ্ছু জানি না। আচ্ছা, পারিবারিক কোনো দ্বন্দ্ব ছিল কিনা? না, না, আমরা জানি না তো এই সমস্ত। আমার বোনের এখনো সেলাই হুকাইছে না। এখনো সেলাই হুকাইছে না আমার বোন। আমার বোনরে কিতা বুঝ দিতাম? তাই জামাইয়া তাই হরিয়া। তাই জামাইয়া তাই হরিয়া। ঘটনার মূল নায়িকা না, তাই হরি। শাশুড়ি, শাশুড়ি। তাই হরিয়া। তাই হরিয়া মারছে, তাই হরিয়া। আমার বোনরে একটা দিন শান্তি দেন না, আমার বোনরে একটা সেকেন্ড শান্তি দেন না। আপনারা কই? আমার বোন দিলা বাদি, আমার বোনরে কিলা সহ্য করে, আমার বোনরে কিলা সহ্য করে, আমার বোনরে কিলা সহ্য করে, আল্লাহ, আমার বোনরে কিলা সহ্য করে। আসর বাদে অইবো কাহিনীটা। আর লইয়া মেডিকেল উডিকেল গেছে না, যাই না ভাই আমি। অয়, বেটা নিজর গলা নিজেউ কাটিলিছে। বাচ্চা আছে বেটা, বাট ফুরির অবস্থা খারাপ, মারা গেছে। ইখান তো হুনছি তাইন সিএনজি চালাইন, তাইন নিজর সিএনজি, বেটা মানুষ বালা। অনিতা কিলান কাহিনী অইছে, ইটা তো আমরা আর কইতে পারি না।